ఆల్రెడీ రికార్డింగ్ ఆల్రెడీ రికార్డింగ్ తీరా జయ రాధ మాధవ కుంజ బిహారీ జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద అద్వైత గదాధర శ్రీవాసాది గౌర భక్తవృంద జయ శ్రీ కృష్ణ చైతన్య హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే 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 కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే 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 కృష్ణ జయ జయ గోపాల జయ జయ గోవింద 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 జయ జయ గోపాల జయ జయ రాధా రమణ హరి గోవింద జయ జయ గోవింద జయ జయ రాధా రమణ హరి గోవింద జయ జయ గోవింద జయ జయ గోపాల జయ జయ గోవింద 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 హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే Bye.
Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. జయ గౌరాణితాయ జయ గౌరాణితాయ గౌరాణితాయ జయ గౌరాణితాయ జయ రంగనాథ స్వామి జయ రంగనాథ స్వామి జయ కావేరి మయ్యా జయ కావేరి మయ్యా కావేరి మయ్యా జయ కావేరి మయ్యా జయ జయ ప్రభుపాద జయ జయ ప్రభుపాద జయ జయ గురుదేవ్ జయ జయ గురుదేవ్ Nittai Gaura Hari Bol Hari Bol Hari Bol Nittai Gaura Hari Bol జయ శ్రీ జగన్నాథ బలదేవ విశ్వపదమయ్య సుదర్శనకి జయ శ్రీ గౌరంగ మహాప్రభుకి నిత్యానందరామకి జయ శ్రీ ఆది రంగనాథ స్వామికి జయ శ్రీ కావేరిమయ్యాకి జయ శ్రీ పానీహాటి మహామహోత్సవకి జయ శ్రీ ప్రభుపాదకి జయ శ్రీ గురుదేవకి తథా గౌర సితనాది ప్రేమానంది ఆల్ గౌరీస్ టు అసెంబ్ల్ డివోటీస్ ఆల్ గౌరీస్ టు అసెంబ్ల్ డివోటీస్ ఆల్ గౌరీస్ టు అసెంబ్ల్ డివోటీస్ ఆల్ సరే ట్రాన్స్లేషన్ ఇంగ్లీష్ పడిపోతుంది హరే కృష్ణ హరే కృష్ణ క్యాన్ యూ హియర్ మీ at the back side okay so in Tamil the Alvars they say unnum soru parugum neer thunnum vettilai ellam kannan that means for Alvar that is Alvar means is a great devotee he is saying for me rice is Krishna water is Krishna Sweets is Krishna, Tambulam is Krishna. For me, everything is Krishna, Krishna Katha and Krishna Nama. Why I am telling you this is, just now Venudari Prabhu said the prasada may not come. So we may have to just hear Krishna Katha and go back home. Is it okay? No response. Full silent. So, the Alvars were living like that. Unnum soru, for them rice is Krishna Katha. Water is Krishna Katha. You know, everything is Krishna Katha for them.
బట్ ఫార్ అస్ ఈవెన్ ఇఫ్ ఆన్ వన్ డే వన్ మీల్ ఇఫ్ యూ స్కిప్ దెర్ ఇస్ దెన్ నో కృష్ణ కథ. సో ఎనీవే టుడే ఇస్ ఎ వండర్ఫుల్ డే అండ్ వీఆర్ ఇన్ ఎ వండర్ఫుల్ ప్లేస్. వీఆర్ ఇన్ ఎ వెరీ హోలీ ప్లేస్ అండ్ వీఆర్ బై ద బ్యాంక్స్ ఆఫ్ ద ఆల్ మెర్సిఫుల్ కావేరీ మయ్యా. అండ్ వై హ్యావ్ యూ ట్రావెల్డ్ ఆల్ దిస్ డిస్టెన్స్ అప్ టు దిస్ పాయింట్ టు సెలబ్రేట్ పాణిహటి? హౌ మెనీ కిలోమీటర్స్ డిడ్ వి కవర్? 130 కిలోమీటర్స్. సో అరౌండ్ 130 కిలోమీటర్స్ వీ హ్యావ్ ట్రావెల్డ్. అగైన్ వీ హ్యావ్ టు గో బ్యాక్ 130 కిలోమీటర్స్. సో 260 కిలోమీటర్స్ వీఆర్ ట్రావెలింగ్ టుడే టు కమ్ టు దిస్ పాయింట్ అండ్ సెలబ్రేట్. వాట్ ఈస్ ద పాయింట్? వై షుడ్ వీ కమ్ అండ్ సెలబ్రేట్ హియర్? వై నాట్ సిట్ అట్ కేఆర్ పురం అండ్ సెలబ్రేట్? Why should we come here? We don't have Kaveri near there. That is, today morning, when I was coming in the train, my wife asked me a question. She asked, how come Dhruv Maharaj, being a small child, became such an exalted devotee? So, normally, we consider Dhruv Maharaj, Prahlad Maharaj, they're all like child devotees, you know, even when they were very young, they were exalted devotees. So why Prahlad was a devotee even when he was a very child? Why? Purva janma. Not only purva janma, even when he was inside his mother's womb, he got the association of Narada Muni. So in that same janma, in the womb, he had the association of Narada Muni. So he became a devotee. There is no surprise. But how come Dhruva became such a great devotee at such a small age? Five reasons. Acharya say there are five reasons why Dhruva became such an exalted devotee. The first reason is Dhruva had a very deep desire. You know, he had a very deep desire. Otherwise, a small child who is hardly 5 years old cannot go to the forest all alone. No child will do that. So that is... They want that translation. They want translation. Okay. So there will be translation here. Sorry. Hare Krishna. Alvarlaki indaku Prabhu Tamilla cheppaaru. Alvarlu cheppaaru. Ante naaku annamu Krishnade, meeru Krishnade, sambar Krishnade, tattu Krishnade. అన్ని కృష్ణుడే, కృష్ణుడే కృష్ణుడు నామే అన్ని మాకు అని. సో ఇందాక వెండిదారు ప్రభు ప్రభుతో అన్నారు ఈరోజు ఇంకా ప్రసాదం ఉండకపోవచ్చేమో, అందుకని వీళ్ళందరూ కూడా ఆలవారులాగా ఈరోజు ఉండాల్సి వస్తుంది. సో కాబట్టి మీరు కొంచెం వెయిట్ చేయాలి అని చెప్పేసి ప్రభు చెప్తూ ఉన్నారు. సో అదొక విషయం. ఇంకొకటి ఏంటంటే హరే కృష్ణ, ఇంకొక విషయం ఏంటంటే మన అందరం కూడా బెంగళూరు నుంచి ఇక్కడికి వచ్చాము. బెంగళూరు నుంచి ఇక్కడికి ఆల్మోస్ట్ 130 కిలోమీటర్లు అవుతుంది. మళ్ళీ పోవడానికి కూడా 130 కిలోమీటర్లు, అంటే 260 కిలోమీటర్లు మనం ప్రయాణించాము అంటే. సో మనం ఎందుకు వచ్చాము ఇక్కడికి, అంత అంత రిస్క్ తీసుకొని ఎందుకు వచ్చాము? మన అందరం కూడా భగవంతుని యొక్క సాంగత్యం తీసుకోవడానికి, భక్తుల యొక్క సాంగత్యం తీసుకోవడానికి, అలాగే కృష్ణ కథ వినడానికి, సో ఈ సేవలన్నీ చేయడానికి, భగవంతుడికి ఇలాంటి సేవలు చేయడానికి మనం అందరం ఇక్కడికి వచ్చాము. ఇక్కడ కొంతమంది అద్భుతమైన భక్తుల గురించి, చిన్నారి భక్తుల గురించి చెప్తున్నారు ప్రభు. సో ప్రహ్లాదుడు, అలాగే ధ్రువుడు, సో అలాగే పరిచిత్ మహారాజు, నారదుని, వీళ్ళందరూ చిన్న వయసులోనే భక్తులు అయ్యారు. అయితే మనం గమనించాల్సింది అంటే ప్రహ్లాదుడి కంటే ఒక రకంగా ధ్రువుడు గొప్పగా చెప్తున్నారు ప్రభు. ఎందుకంటే ప్రహ్లాదుడు తల్లి గర్భంలో నుంచే తను భగవంతుని యొక్క భక్తుల సాంగత్యంలో ఉన్నాడు. అయితే ధ్రువుడు అలా కాదు. ధ్రువుడు జన్మత భక్తుడు కాదు. అయితే 5 ఏళ్ల వయసులో అతను భక్తి ఎలా స్టార్ట్ చేశారు ప్రభు చెప్తున్నారు. సో ద ఫస్ట్ రీజన్ వై ధ్రువ మహారాజ్ బికేమ్ ఏ డివోటీ ఇస్ హీ హాడ్ ఎ వెరీ స్ట్రాంగ్ డిసైర్. సో వెన్ వీ డిసైర్ సంథింగ్ వెరీ డీప్లీ, విల్ ఇట్ హ్యాపన్ ఆర్ విల్ ఇట్ నాట్ హ్యాపన్? What do you think? It happens. It happens. There is every chance that it happens. Even if it is bad, it may happen. Even if you have negative desires, it can also happen. It's because of the power of the mind. So ikkada inko vishayam cheptunnadu, dhruvudu bhaktudu avadaniki 5 rakala kaaranalu unnayanta. So mottamati kaaranam entante ayanaki Dhruv Maharaj just went to the forest. How come
నారదముని కేమ్ దేర్. నో వన్ ఇన్ఫార్మ్డ్ హిమ్. దట్ ఈస్ బికాస్ ఆఫ్ ద డీప్ డిజైర్ ఆఫ్ ధ్రువ మహారాజ్. ద డీప్ డిజైర్ పుల్డ్ ఈవెన్ నారదముని టువర్డ్స్ హిమ్. అయితే ఇక్కడ మనం గమనించాల్సింది అంటే ధ్రువ మహారాజ్ ఆయన అడవులకు వెళ్ళాడు, అయితే నారదమునికి అడవులకు వెళ్ళమని ఎవరు చెప్పారు? అవునా, అంటే ధ్రువ మహారాజుకి అంతటి తీవ్ర కోరిక ఉండడం వల్ల నారదముని ప్రోద్బలంగా అక్కడికి రావాల్సి వచ్చింది. సో అంటే మీరు గమనించండి, అంత తీవ్రమైన కోరిక ఉంది కాబట్టి నారదముని సాక్షాత్ భగవంతుని యొక్క గొప్ప భక్తుడు అక్కడికి రావాల్సి వచ్చింది. సో దట్ సెకండ్ రీజన్ ఇస్ హి గాట్ ద వండర్ఫుల్ అసోసియేషన్ ఆఫ్ నారదముని. ఒక కారణము తీవ్రమైన కోరిక అయితే, రెండోటి ఏంటంటే ఆయన భక్తుడు కావడానికి శుద్ధ భక్తుడైన నారదముని యొక్క సాంగత్యం రావడం వల్ల. అండ్ ద థర్డ్ రీజన్ ఇస్ హి చాంటెడ్ హరినామ. ఇక మూడో కారణం ఏంటంటే ఆయన భగవంతుని యొక్క హరినామాన్ని జపించాడు. విచ్ మంత్ర డిడ్ హి చాంట్? దట్ ఈస్ నోన్ అస్ ద్వాదశాక్షరి. దట్ ఈస్ నోన్ అస్ ద్వాదశాక్షరి మంత్ర. అయితే ధ్రువ మహారాజు జపించిన మంత్రం ఏంటంటే ఓం నమో భగవతే వాసుదేవాయ. ఈ మంత్రాన్ని ద్వాదశి అక్షర మంత్రం అంటారు. వై ఇస్ ఇట్ ఇస్ కాల్డ్ అస్ ద్వాదశాక్షరి? ఎందుకు దీన్ని ద్వాదశి అక్షరి మంత్రం అంటారు? షీ ఇస్ ఆల్రెడీ కౌంటింగ్. వై? బికాస్ ఇట్ హస్ గాట్ 12 సిలబల్స్, 12 లెటర్స్. ఎందుకంటే ఈ మంత్రంలో 12 అక్షరాలు ఉన్నాయి కాబట్టి దీన్ని ద్వాదశి అక్షరి మంత్రం అంటారు. ద ఫోర్త్ రీజన్ అండ్ ద ఫిఫ్త్ రీజన్ ఇస్ సంథింగ్ రిలేటెడ్ టు అవర్ ట్రిప్. ద ఫోర్త్ రీజన్ ఇస్ నారదముని డిడ్ నాట్ సింప్లీ ఆస్క్ హిమ్ టు చాంట్ దేర్ ఇన్ ద మిడిల్ ఆఫ్ ద ఫారెస్ట్. What did Naradamuni instruct? He said, you go to Madhuvana. Aithe inga nalugo vishayam vachesi drudu adavulaku vellaru kada, aithe adavulaku vellina tarvata kuda Naradamuni em annadante nuvu ikkade undi japam cheyamani cheppatledu, nuvu Madhuvananiki vellesi akkada japam cheyavantunnadu. Endukante idi koncham manaki manam ee yatraku vacham kada Bengaluru nunchi inta dooram Srirangapatnamki, alage drudu kuda ఆ ఉన్న వనం నుంచి మధువనం దగ్గరికి వెళ్ళమని నారదముని చెప్తూ ఉన్నారు. సో వేర్ ఇస్ మధువన? అయితే మధువనం ఎక్కడ ఉంది? బృందావన్, బ్రజ. మధువనం వచ్చేసి బృందావనంలో ఉంది. సో ఇట్ ఇస్ ఏ హోలీ ప్లేస్. అది పవిత్ర క్షేత్రం. అండ్ అనదర్ ఇన్స్ట్రక్షన్, ద ఫిఫ్త్ రీజన్ ఇస్ నారదముని స్పెసిఫిక్లీ టోల్డ్ హిమ్ టు మెడిటేట్ బై ద బ్యాంక్స్ ఆఫ్ యమునామయ్య అండ్ టేక్ బాత్ ఇన్ యమునా డైలీ. దట్ ఇన్స్ట్రక్షన్ వాస్ ఆల్సో గివన్. సో ఇంకో ముఖ్యమైన విషయం ఏంటంటే బృందావనంలో వృందావనం దగ్గరికి వెళ్ళేసి అక్కడ రోజు యమునా నదిలో స్నానం చేసి తర్వాత భగవంతుని యొక్క భక్తి చేయమని చెప్పారు. సో కమింగ్ టు ఏ హోలీ ప్లేస్ లైక్ దిస్ అండ్ టేకింగ్ బాత్ ఇన్ ఏ హోలీ రివర్ లైక్ కావేరిమయ్య, ఇట్ రియలీ హెల్ప్స్ అస్ టు ఎలివేట్ అవర్ కాన్షియస్నెస్ టు కృష్ణ. అయితే మనం ఇంత దూరం హరినామ ప్రభు, ద టెండర్ కోకోనట్ ఇస్ దేర్ ఫర్ ఆఫరింగ్. అయితే మనము ఇంత దూరం కష్టపడి ఇక్కడికి రావడం వల్ల ఉపయోగం ఏంటంటే, ప్రభు ఇక్కడ దాన్ని అర్థం చెప్తున్నాడు. మనం ఇంత కష్టపడి మనం ఇక్కడికి వచ్చేసి కావేరీ నదిలో స్నానం చేసి మనం ఎప్పుడైతే భగవంతుని యొక్క జపము, భగవంతుని యొక్క కథ వింటామో అది మన యొక్క చైతన్యాన్ని ఉద్ధరిస్తుందని చెప్తున్నారు. సో వీఆర్ ఆల్సో లైక్ సమ్వేర్ లైక్ వేర్ ధ్రువ మహారాజ్ వాస్, వీఆర్ ఆల్సో ఇన్ ఏ హోలీ ధామ్ అండ్ వీఆర్ ఆల్సో బై ద సైడ్ ఆఫ్ ఏ హోలీ రివర్. సో మనం కూడా ఎలాగైతే ఇక్కడ ధ్రువుడు బృందావనంకి వెళ్ళేసి అక్కడ యమునా నది పక్కన తను ఉన్నాడు, అలాగే మనం కూడా ఈ అద్భుతమైన పుణ్యక్షేత్రమైన శ్రీరంగపట్నంలో అది కావేరి నది పట్టు ఒడ్డున ఉండి మనం కూడా ఇట్లాంటి అద్భుతమైన అవకాశం మనం పొందాము. సో వి ఆల్సో హ్యావ్ ద ఆల్ అదర్ కండిషన్స్ దట్ ధ్రువ మహారాజ్ హ్యాడ్. వీఆర్ బై ద సైడ్ ఆఫ్ ఎ హోలీ రివర్, వీఆర్ ఇన్ ఎ హోలీ ధామ్, వీ హ్యాడ్ ద మర్సీ ఆఫ్ ఐ గురు మహారాజ్, వి చాండెడ్ ద హోలీ నేమ్, బట్ ద ఫిఫ్త్ వన్ డిపెండ్స్ ఆన్ యూ. వెదర్ ఇట్ ఈస్ దేర్ ఆర్ నాట్ దట్ యూ ఓన్లీ నో. వాట్ ఈస్ ద ఫిఫ్త్ వన్? డీప్ డిజైర్. ఓకే, ఐదోది ఒక డీప్ డిజైర్ అంటే ఆశ. సో దాట్ ఈస్ యా దాట్ ఈస్ డిపెండెంట్ ఆన్ అస్. The other four things it has already come, but the fifth one, that is the deep desire, you have to generate. Aithe manaku aidote entante nalugu vishayalu telise aidote entante manaku andarki teevramaina korika undali. Elagaithe Dhruva Maharaj ki
అలాంటి తీవ్రమైన కోరిక ఉంది కాబట్టి మనకు కూడా అలాంటి తీవ్రమైన కోరిక ఉండాలని చెప్పేసి అనుకుంటున్నాను. సో హౌ మెనీ ఆఫ్ యూ హావ్ రియల్లీ ఎ డీప్ డిజైర్? మీలో ఎంతమందికి తీవ్రమైన కోరిక ఉంది అని అడుగుతున్నారు. సి వెరీ ఫ్యూ పీపుల్ హావ్ డీప్ డిజైర్. So that means those people who raise their hand saying that we have a deep desire, they needn't even have prasadam. They can go back without prasadam, right? Please note their names. అయితే ఇప్పుడు ఎవరైతే చేతులు పైకెత్తారో వాళ్ళకు తీవ్రమైన కోరిక ఉంది కాబట్టి ఆ కోరిక ఎంత కోరిక అంటే ప్రసాదం లేకుండా ఇప్పుడు వాళ్ళు వెళ్ళిపోతారు అన్నమాట. సో Did you all have darshan of Kaveri Maya in the temple? Here we had darshan. How many of you had the darshan of Kaveri Maya inside the temple? How many of you visited Ranganatha Swami temple today morning? Oh, so many of them missed Kaveri Maya's darshan. Where is Kaveri Maya? There. How many of you know? Next time you visit, you be very careful. That is, when you go and take darshan of Ranganatha Swami, just behind the lotus feet, you can see the deity of Kaveri Maya. This is the only temple where you can see the deity of Kaveri Maya inside the Garbhagriha by the side of the Lord. It's a very rare temple. ఈరోజు ఎంతమంది ఇక్కడ కావేరి మయ దర్శనం చేసుకున్నారు, కావేరి నది దర్శనం చేసుకున్నారు, అయితే గుళ్ళో ఎంతమంది కావేరి నది యొక్క దర్శనం చేసుకున్నారు అని చెప్పేసి అడుగుతున్నారు. సో ఇక్కడ చాలా మంది చేతులు ఎత్తారు, కొంతమంది ఎత్తలేదు. అయితే శ్రీరంగనాథ దర్శనం ఎంతమంది చేసుకున్నారని అడిగారు. సో ఆల్మోస్ట్ చాలా మంది చేసుకున్నారు. అయితే గర్భగుడిలో శ్రీరంగనాథుని యొక్క పాదాల దగ్గర కావేరిమయ విగ్రహం ఉందన్నమాట. సో అది ఎక్కడ లేదన్నమాట అలాంటి గొప్పతనం. ఒక్క ఈ శ్రీరంగపట్నంలోనే శ్రీరంగనాథుడి పాదాల దగ్గర కావేరి మయ్య విగ్రహం ఉందన్నమాట. భూదేవి శ్రీదేవి ఆర్ దేర్ ఇన్ ఫ్రంట్ ఇన్ ద స్మాల్ డైటీ ఫామ్, బట్ బై ద ఫీట్ లోటస్ ఫీట్ ఆఫ్ ద లార్డ్ జస్ట్ బిహైండ్ ద లోటస్ ఫీట్ షీఈస్ దేర్ సిట్టింగ్. You did not notice? Oh, okay. That is Kaveri Maya. Okay. So this is another reason for us to again visit that same temple and have darshan of Kaveri Maya. Anyway, how many of you took darshan of Ranganayaki? Ranganayaki? Everyone took darshan? Where was she? When you come outside, actually they have put the board as Mahalakshmi. She is actually Ranganayaki Thaya. అయితే మనం గమనిస్తే మనందరం అనుకున్నాము శ్రీరంగనాథుని యొక్క పాదాల చెంత భూదేవి శ్రీదేవి ఉన్నారని, కానీ భూదేవి శ్రీదేవితో పాటు కావేరి మాత కూడా అక్కడ ఉన్నారు అనే విషయం చెప్తున్నారు. అలాగే మీరు ఎంతమంది శ్రీరంగనాయకి అమ్మవారిని చూశారు అని అడుగుతున్నారు. శ్రీరంగనాయకి అమ్మవారు ఎక్కడున్నారు? సో స్వామివారి గర్భగుడి వెనకాల సో రంగనాయకి అమ్మవారి యొక్క ఆలయం ఉంది. హౌ మెనీ ఆఫ్ యు టుక్ దర్శన్ ఆఫ్ ఆదిరంగ? హౌ మెనీ ఆఫ్ యు టుక్ దర్శన్ ఆఫ్ కావేరి రంగ? హౌ మెనీ ఆఫ్ యు టుక్ దర్శన్ ఆఫ్ కస్తూరి రంగ? Nobody really took any darshan. See, who are all these people? Kaveri Ranga, Kasuri Ranga, Adi Ranga, who are all they? They are all the same. People are wondering, three deities were there, he is only one. This Ranganatha has got three names. What are the three names? Adi Ranga, Kaveri Ranga, Kasturi Ranga. Okay. Why he is known as Kasturi Ranga? Because he has got Kasturi Tilaka. Kasturi Tilake Lalata Phalake, isn't it? So Krishna's favorite, one of the favorite Tilakas is Kasturi Tilaka. You know what is Kasturi? Kasturi is a special medicine that is obtained from the nabhi of deer. Kasturi Man. You know, there is a special deer by the name Kasturi Deer. So, at the nabhi, you know what is nabhi? Navel. Navel, that kasturi is available. It's very fragrant. With that, Yashoda Maya will make a tilak and
put tilak for the Lord. So that is why he is known as Kasturi Ranga. అయితే ఇక్కడ మీరు ఎంతమంది ఆది రంగ లేదా కావేటి రంగ లేదా కస్తూరి రంగను దర్శనం చేసుకున్నారని అడిగారు ప్రభు. అయితే చాలా మంది ఇక్కడ ఆశ్చర్యపడిపోతున్నారు, ఇంతమంది రంగాలు ఉన్నారా ఇక్కడ అని చెప్పేసి. కానీ ముగ్గురు కూడా ఒకరే, ఆ రంగనాథుడే. అయితే ఆయనకి ముఖ్యంగా కస్తూరి రంగ అనే పేరు ఎందుకు వచ్చిందని చెప్పేసి ప్రభు చెప్తున్నారు. ఎందుకంటే ఇక్కడ రంగనాథుడికి కస్తూరి తిలకంని ఇస్తారు. సో మామూలుగా యశోదమ్మ సో కృష్ణయ్యకి కస్తూరి తిలకాన్ని ఎప్పుడు పెడుతూ ఉంటుంది. కృష్ణుడికి కస్తూరి తిలకం అంటే చాలా చాలా ఇష్టము. అయితే ఈ కస్తూరి ఎక్కడి నుంచి తీయబడుతుందంటే, మనకి కస్తూరి జింక అది ఒక అద్భుతమైన జింక ఉందన్నమాట. ఆ కస్తూరి జింక యొక్క నాభి అంటే దాని బొడ్డు దగ్గర ఈ అద్భుతమైన సువాసన వచ్చే ఈ కస్తూరి ఉంటుంది. యశోదమ్మ ఏం చేస్తుందంటే ఈ దీన్ని తీసుకొని ఈ కస్తూరి జింక నుంచి ఈ కస్తూరిని తీసుకొని సో రోజు కృష్ణయ్యకి కస్తూరి తిలకం పెడుతుంది అనమాట. And why the Lord is known as Adiranga? Why is he known as Adiranga? Because there are three rangas. Adiranga, Madhyaranga, Andhyaranga. Okay. Adiranga is the Ranganatha Swami that you all took darshan in the morning. Then there is a Madhyaranga temple at Shivana Samudra. And there is a Andhyaranga temple at Srirangam, Tamil Nadu. Okay. So, since he comes first geographically, he is also known as Adiranga. Aithe ikkada ranganathuni enduku Adiranga ani antaru ante manaki actually ga Adiranga ikkada mana Srirangapatnam lo unnaru alage kontha dooram ikkada nunchi 2 km 2 gantala journey chese Shivana Samudra ani cheppesi inkoka ranganathudu akkada unnaru ayani Madhyaranga antaru alage mee andarki telusu chala famous Tamil Nadu lo శ్రీరంగంలో శ్రీరంగనాథుడు ఉన్నాడు, ఆయన్ని అంతరంగ అని అంటారు. అయితే మనము భూగోళ ప్రకారంగా చూసుకుంటే, మ్యాప్ ప్రకారం చూసుకుంటే ఇక్కడ మొట్టమొదటి కర్ణాటకలో ఈ రంగనాథుడు స్టార్ట్ అవుతాడు కాబట్టి ఈయన ఆదిరంగ అంటారు. ఈయన తర్వాత నెక్స్ట్ శేషమిత్రంలో మధ్యరంగ, అలాగే తమిళనాడులో శ్రీరంగంలో అంతరంగ ఉంటారు. వాట్ ఈస్ ద థర్డ్ నేమ్ ఆఫ్ ద లార్డ్ హియర్? కావేరి రంగ. వై ఇస్ హి నోన్ యాస్ కావేరి రంగ? Not only because he is on the banks of Kaveri, there is a story behind it. That is, once when Kaveri Maya was seeing, Ganga Maya was coming and taking bath in her waters. Then she is surprised. She is asking, why should you come and take bath in my waters? So she said, so many sinful people are coming and taking bath in my waters. I want to clean myself. So I am giving all my sins to you. This is my New Year gift, take it. She took bath and she went. So Kaveri Maya has become so black, you know, with the sins of all the people who took bath in Ganga. So she became very worried and she started meditating on Ranganatha Swami. అయితే కావేరి రంగ అని ఎందుకు పేరు వచ్చిందనేది ప్రభు మనం అందరూ అనుకుంటాం. కావేరి నది పక్కన రంగనాథుడు వెళ్ళాడు కాబట్టి కావేరి రంగ అన్నారు అని అనుకుంటున్నాము. కానీ దీనికి ఇంకొక కథ ఉంది అనమాట. యాక్చువల్గా ఒకసారి ఉత్తరప్రదేశ్ లో ప్రవహించే గంగా నది ఇక్కడికి వస్తుంది అనమాట, కావేరి నదిలో స్నానం చేయడానికి వస్తుంది. సో అప్పుడు గంగమ్మని అడుగుతుంది కావేరి నది, నువ్వే పవిత్రమైన దానివి, అలాంటిది నువ్వు ఇక్కడికి వచ్చేసి నా నదిలో నువ్వు ఎందుకు స్నానం చేయాలనుకుంటున్నావు అని అడుగుతుంది అనమాట. అప్పుడు ఆమె అంటుంది, గంగా నదిలో ఎంతో మంది పాపిస్ట్ వాళ్ళు వచ్చేసి స్నానం చేసి వాళ్ళ పాపాన్ని అంతా నాకు ఇచ్చిపోయారు, ఆ పాపంతో నేను విసిగిపోయాను, ఆ పాపాన్ని తొలగించుకుందామని చెప్పేసి నీ నదిలో స్నానం చేస్తే ఆ పాపం అంతా తొలగుతుందని చెప్పేసి నేను ఇక్కడికి వచ్చాను, ఇదే నా నూతన సంవత్సర గిఫ్ట్ అని చెప్పేసి గంగామయ్య చెప్తుంది అనమాట. అప్పుడు కావేరి నది ఆశ్చర్యపడిపోతుంది, ఆశ్చర్యపడిపోగా సరే గంగమ్మ వచ్చింది కదా అని చెప్పేసి తనలో స్నానం చేయడానికి అలో చేస్తుంది. అలా అలో చేసినప్పుడు ఏమవుతుందంటే ఆ కావేరి నది ఆ పాపాలన్నీ గంగా నదిలో ఉండే పాపాలన్నీ కూడా కావేరి నదికి రావడం వల్ల కావేరిమయ్య వచ్చేసి నల్లగా అయిపోతుంది అనమాట. సో అలాగే నల్లగా అయిపోయేసరికి తన బాధతో శ్రీరంగనాథుని గుర్తు చేసుకుంటూ ఉంటుంది. అండ్ ఇన్ ఆన్సర్ టు హర్ తపస్య, రంగనాథ స్వామి అపియర్డ్ హియర్ టు గివ్ హర్ దర్శన్. అండ్ బికాస్ ఆఫ్ ద దర్శన్ ఆఫ్ ద లార్డ్ షీ వాస్ అబ్సాల్వ్డ్ ఆఫ్ ఆల్ హర్ సిన్స్. The Lord said, you will always be pure and you will also be considered as one among the holy rivers. అయితే అలాగా శ్రీరంగనాథుని ఆమె
ఎప్పుడైతే గుర్తు చేసుకుంటూ ఆయన మీద తపస్సు చేస్తుందో ఆ తపస్సుకి మెచ్చి శ్రీరంగనాథుడు ఆయన దర్శనం ఇస్తానంట. ఆ దర్శనం ఇవ్వడమే కాకుండా ఆమెలో ఉన్న పాపాన్ని అంతా కూడా తను గ్రహించి పాడేస్తారు. సో ఆ రకంగా కావేరీ నది కూడా పవిత్రమైపోతుంది. అప్పటి నుంచి చెప్తాడనమాట, అన్ని పుణ్య నదుల్లో నువ్వు ఒక కొత్త పుణ్య నదిగా పేరు కాంచుతావు అని చెప్పేసి చెప్తాడు. సో హౌ మెనీ హోలీ రివర్స్ ఆర్ దేర్? 7. జస్ట్ లైక్ దేర్ ఆర్ 7 ముక్తి స్థలీస్, దెర్ ఆర్ ఆల్సో 7 హోలీ రివర్స్. అయితే మనకు ఎంతమందికి తెలుసు ఎన్ని పవిత్ర నదులు ఉన్నాయని చెప్పేసి అడుగుతున్నారు. సో మొత్తం 7 పవిత్ర నదులు ఉన్నాయని ప్రభు అంటున్నారు. ఎలాగైతే 7 ముక్తి ప్రవేశాలు ఉన్నాయో అలాగే 7 పుణ్య నదులు ఉన్నాయంటున్నారు. హౌ మెనీ ఆఫ్ యు నో విచ్ ఆర్ ద 7 ముక్తి స్థలీస్? ముక్తి స్థలీస్ మీన్స్ వి జస్ట్ ఎంటర్ దట్ ప్లేస్, నో యు ఆర్ క్వాలిఫైడ్ టు గెట్ మోక్ష. Like that, there are 7 places. Anyone knows? No. The first place is Ayodhya. What is the speciality of Ayodhya? The Lord Rama was born there. Second place is Mathura. What is the speciality? Lord Krishna was born there. Third place is Avantika. Avantika, or now it's known as Ujjain. What is the speciality of that place? That is a place where Krishna's school is there. Santipani Muni's Gurukul. Okay. Fourth place is Dwaraka. What is the speciality? Krishna ruled as the king there. Fifth place is Haridwar. What is the speciality? That is the doorway to Hari's abode. That is why it is known as Haridwar. Sixth place is Kashi. What is the speciality there? It is a place of Lord Vishwanatha and Annapurneshwari Devi by the banks of Gangamaya. And seventh place is Kanchi or Kanchipura. Hare Krishna, ikkada aa 7 mukti sthalala gurinchi prabhu cheptu unnaru. So motta modati vachesi Ayodhya nagaramu. Enduku Ayodhya nagaram ante akkada Ramachandra varu akkada puttaru kabatti. Rendodhi vachesi Madura nagaramu. So Madura nagaram endukante akkada సాక్షాత్తు కృష్ణుడు పుట్టిన ప్రదేశం కాబట్టి అది కూడా ముక్తి ప్రదేశము. మూడోది వచ్చేసి అవంతిక, దాన్ని ఇప్పుడు ఉజ్జయిని అంటున్నారని ప్రభు చెప్తున్నారు. సో అది ఎందుకంటే అక్కడ కృష్ణుడి యొక్క పాఠశాల ఉండింది, అంటే సాందీపనముని అక్కడ ఆయనకు విద్యనిచ్చాడు కాబట్టి అది ఒక అద్భుతమైన ముక్తి ప్రదేశము. నాలుగోది వచ్చేసి ద్వారక అని చెప్తున్నారు. ద్వారక ఎందుకంటే ద్వారకని కృష్ణుడు పరిపాలించాడు కాబట్టి ద్వారకా వచ్చేసి ఒక అద్భుతమైన ప్రదేశం, అది కూడా ఒక ముక్తి ప్రదేశము. అలాగే కాశీ మనందరికి తెలుసు, కాశీలో శివుడు వచ్చేసి విశ్వనాథుడిగా అలాగే పార్వతీదేవి వచ్చేసి అన్నపూర్ణాదేవిగా ఉన్నారు. సో కాబట్టి అదొక ముక్తి ప్రదేశము. అలాగే కాంచి కూడా ఒక ముక్తి ప్రదేశము. మనందరికి తెలుసు కాంచీలో వరదరాజ స్వామి పెరుమాళ్ ఉన్నారు అక్కడ, అందుకని అది ఒక ముక్తి ప్రదేశము. అలాగే ఇంకొకటి వచ్చేసి హరిద్వారం అంటే సో అక్కడి నుంచి వైకుంఠానికి ద్వారం అనమాట, అందుకని అక్కడి నుంచి ముక్తి పొందుతారని చెప్పేసి చెప్తున్నారు. ఇలాగ మనకి 7 ముక్తి స్థలాలు ఉన్నాయి. సో హౌ మెనీ ఆఫ్ యూ హావ్ విజిటెడ్ ఆల్ ది 7 ముక్తి స్థలీస్? నో, అట్లీస్ట్ 1. మెనీ పీపుల్. ఓకే, విచ్ ప్లేస్? కాంచి. వెరీ స్మార్ట్ ఫెలో, వెరీ క్లోజ్. మథురా. Yes. Kanchi. Okay. So like that, there are also 7 holy rivers. So what are their names? Gange, Cha Yamune, Chaiva Godavari, Saraswati, Narmade, Sindhu, Kavi. So now she is also one among the 7 holy rivers because of the blessings of Lord Ranganatha. సో ఎలాగైతే 7 ముక్తి స్థలాలు ఉన్నాయో అలాగే 7 పుణ్య నదులు ఉన్నాయని ప్రభు చెప్తున్నారు. సో ఆ పుణ్య నదుల్లో ఒకటి మన కావేరీ నది, అలాగే గంగా, యమున, సింధు, నర్మద, కావేరి, అలాగే గోదావరి, ఇవన్నీ కూడా ఈ పుణ్య నదుల్లో వస్తాయి. సో ఎనీవే, వీఆర్ సెలబ్రేటింగ్ ఏ వండర్ఫుల్ ఫెస్టివల్ హియర్. వాట్ ఈస్ ద నేమ్ ఆఫ్ దిస్ ఫెస్టివల్? పానీహట్టి. వాట్ ఈస్ యాక్చువల్లీ ఇట్స్ షార్ట్ ఫామ్. వాట్ ఈస్ ద ఫుల్ ఫామ్ ఆఫ్ దిస్ ఫెస్టివల్? పానీహాటి చీడా దహి ఫెస్టివల్. దట్ ఈస్ అ ఫుల్ ఫార్మ్ ఆఫ్ దిస్ ఫెస్టివల్.
సో వై ఇస్ ఇట్ కాల్డ్ అస్ పానీ హాటి చీడా దాహి? వాట్ ఈస్ ద మీనింగ్? పానీ హాటి ఇస్ ఎ ప్లేస్ ఎర్లియర్ ఇట్ వాస్ నోన్ అస్ డ్యూరింగ్ ద టైమ్ ఆఫ్ చైతన్య మహాప్రభు దట్ ప్లేస్ వాస్ నోన్ అస్ ఆది సప్తగ్రామ్ బట్ లేటర్ ఆన్ ఇట్ కేమ్ టు బి నోన్ అస్ పానీ హాటి బికాస్ మోస్ట్ ఆఫ్ ద పీపుల్ హూ లీవ్డ్ ఇన్ దట్ ఏరియా దే యూస్ టు ఇంపోర్ట్ ఎ స్పెషల్ రైస్ కాల్డ్ పెన్నీ టీ. ద నేమ్ ఆఫ్ ద రైస్ వాస్ పెన్నీ టీ. సో సిన్స్ ఎ లాట్ ఆఫ్ పెన్నీ టీ రైస్ వాస్ ఇంపార్టెడ్ ద ప్లేస్ కేమ్ టు బి నోన్ అస్ పానీ హాటి. అరే కృష్ణ, ఇప్పుడు ఈరోజు మనం అందరం కూడా ఇక్కడికి హాజరయ్యామంటే ఇక్కడ ఒక మహోత్సవాన్ని జరుపుకోవాలని వచ్చాము. ఆ మహోత్సవం పేరు అందరికి మీ అందరికి తెలుసు, పానీ హాటి మహోత్సవం. అయితే దీని పానీ హాటి మహోత్సవం అని ఎందుకు పేరు వచ్చింది అనే దానికి ప్రభు చెప్తున్నారు. దీనికి ముందు యాక్చువల్గా చైతన్య మహాప్రభు కంటే ముందు దీని పేరు వచ్చేసి ఆది సప్తగ్రామ్ అనే పేరు ఉండేది ఆ ఊరికి. అయితే ఈ పానీ హాటి పేరు ఎందుకు వచ్చిందంటే ముఖ్యంగా అక్కడ వాళ్ళు పెన్నీటి అనే ఒక అద్భుతమైన ఆహారాన్ని అంటే ఎస్పెషల్లీ బియ్యాన్ని తీసుకునే వాళ్ళంట, అక్కడి నుంచి ఎగుమతి చేసుకునే వాళ్ళు అనమాట. సో అందుకని వాళ్ళందరూ ఆ అద్భుతమైన పెన్నీటి రైస్ అక్కడికి వస్తుంది కాబట్టి ఆ ప్రదేశాన్ని పెన్నీటి అనుకుంటూ పానీ హాటి అని పేరు వచ్చింది అనమాట. అండ్ వాట్ ఈస్ చీటా దాహి? చీటా మీన్స్ ఫ్లాట్ రైస్ ఆర్ చిప్డ్ రైస్. దహి మీన్స్ కర్డ్. ఇన్ దట్ ఫెస్టివల్ టూ టైప్స్ ఆఫ్ స్పెషల్ డిషెస్ వేర్ సర్వ్డ్. వన్ వాస్ చిప్డ్ రైస్ విత్ కర్డ్ అండ్ అనదర్ వాస్ చిప్డ్ రైస్ విత్ కండెన్స్డ్ మిల్క్ అండ్ ఫ్రూట్స్ అండ్ నట్స్. సో ఏ స్వీట్ ఐటమ్ అండ్ ఏ సాల్ట్ ఐటమ్. సో దట్స్ వై దట్ ఫెస్టివల్ ఇస్ నోన్ అస్ పానీ హాటి చీటా దహి ఫెస్టివల్. అయితే ఈ పండుగని పూర్తిగా మనం ఎలా పిలిచాలి అంటే పానీ హాటి చిదాదాహి మహోత్సవం అని పిలుస్తాము. పానీ హాటి ఎందుకు వచ్చిందో మనకు తెలుసు. అయితే చిదాదాహి అని ఎందుకు పేరు వచ్చిందంటే బెంగాల్లో సో చితా అంటే మనందరికి తెలుసు అటుకులు, చితా అంటే అటుకులు, దహి అంటే పెరుగు. అంటే ఈ పండుగ రోజు ఖచ్చితంగా మనం ఏం తినాలి, అటుకులు మరియు పెరుగుతో కలిసిన ఈ మిశ్రమాన్ని మనం తీసుకోవాలి. ఇది కొంచెం పుల్లగా ఉంటుంది. అయితే ఇంకొకటి కూడా చేస్తారు ఏంటంటే అటుకులతో పాటు మనకి కండెన్స్డ్ మిల్క్ అంటే పాలు బాగా ఘనీభవించిన పాలు మరియు డ్రై ఫ్రూట్స్ సో చక్కెర ఇవన్నీ మిక్స్ అయిన ఒక ప్రసాదం ఉంటుంది, అది స్వీట్గా ఉంటుంది అంటే. Are we serving those items today? Yes, yes, bro. Both? Salt and sweet? Maybe, bro. Maybe, I'm not sure. Okay, anyway, if you are lucky, we'll get those two items. One item, bro. One item for sure. Okay. So, today, one of the devotees was saying that, Prabhu, I'm actually scared to have prasadam for the lunch. So I asked why. Because my stomach is a little upset. I'm worried I have to travel all the way back. But actually, this chita dahi is an excellent medicine for stomach trouble, loose motion and all. Because in Ayurveda, this aval is known as prituka. So prituka has a property to solve stomach problems when it is mixed with the dahi. అయితే ఈ చిత దహి యొక్క ఇంపార్టెన్స్ ప్రభు చెప్తున్నారు. పొద్దున ప్రభు బస్సులో వస్తుంటే ఒక ప్రభు నా యొక్క పొట్ట అంతా కూడా అప్సెట్ అయిపోయింది, మరి నేను ఇంత దూరం ట్రావెల్ చేస్తున్నాను, మరి నాకు ఏమైపోతుందో అని చెప్పేసి కంగారు పడుతూ ఉన్నాడంట. అయితే ప్రభు ఏమంటున్నాడంటే ఈ చిదా దహి అనేది ఒక అద్భుతమైన ఔషధంగా ప్రభు చెప్తున్నారు. ముఖ్యంగా ఈ కడుపుకు సంబంధించిన వ్యాధులకి అలాగే వేదికి ఇలాంటి పొట్టకు సంబంధించిన వ్యాధులకి ఇది ఒక అద్భుతమైన ఔషధం అంటున్నారు. సో డోంట్ స్కిప్ యువర్ లంచ్, టేక్ యువర్ లంచ్ అండ్ ఈట్ లాట్ ఆఫ్ దట్ చీటా దహి, విల్ బి ఆల్ రైట్. సో ఎనీవే, హౌ దిస్ ఫెస్టివల్ స్టార్టెడ్ ఇన్ ద ఫస్ట్ ప్లేస్ ఈస్ బికాస్ ఆఫ్ ద మర్సీ ఆఫ్ లార్డ్ నిత్యానంద. అయితే మీరందరూ కూడా ఈ చిదదహి ముఖ్యంగా ఇప్పుడు మనకి సర్వ్ చేసే ప్రసాదాన్ని మిస్ చేయొద్దండి అని చెప్తున్నారు. ఎందుకంటే ఇందులో చిదదహిని ఖచ్చితంగా మనకి సర్వ్ చేస్తారు. సో ఈ చిదదహి తీసుకోవడం వల్ల మీలో ఏమన్నా పొట్టలో ఉండే సమస్యలు ఏమైనా ఉంటే అవన్నీ కూడా మట్టుమాయం అయిపోతాయి అని చెప్పేసి చెప్తున్నారు. ఇంకొక విషయం ఏంటంటే అయితే మొట్టమొదటిగా ఈ పానీ హాటి చిదదహి ఉత్సవం అనేది ఎలా జరిగింది, ఎప్పుడు జరిగింది, ఎక్కడ జరిగింది అనే విషయాల గురించి ప్రభు చెప్తున్నారు. So, who is Lord Nityananda? How many of you know Lord Nityananda? Who is he?
వెరీ ఫ్యూ పీపుల్ నో, సో దే ఆర్ న్యూ పీపుల్, మోస్ట్ ఆఫ్ దెమ్ న్యూ పీపుల్. ఓకే, డూ వీ హ్యావ్ నిత్యానంద హియర్ విత్ అస్ టుడే? ఆర్ వీ హ్యావింగ్ నిత్యానంద విత్ అస్? వేర్ ఇస్ హీ? ఆల్టర్. యా, ఇన్ ద ఆల్టర్, ఇసన్ట్ ఇట్? సో ఇన్ ద ఆల్టర్ వీ హ్యావ్ నిత్యానంద. దట్ ఈస్ ఆన్ యువర్ రైట్ ఇస్ గౌరంగ, దట్ ఈస్ నన్ అదర్ దెన్ లార్డ్ కృష్ణ, హూ కేమ్ యాజ్ హూ టుక్ ద ఇన్కార్నేషన్ ఆఫ్ ఎ డివోటీ టు స్ప్రెడ్ ద హోలీ నేమ్, అండ్ టువర్డ్స్ హిస్ సైడ్ ఇస్ లార్డ్ నిత్యానంద. సో హీస్ నన్ అదర్ దెన్ లార్డ్ బలరామ ఆర్ సంకర్షణ. సో లార్డ్ నిత్యానంద ఇస్ ద మోస్ట్ కాన్ఫిడెన్షియల్ అసోసియేట్ ఆఫ్ లార్డ్ చైతన్య మహాప్రభు. అయితే మీలో ఎంతమందికి నిత్యానంద ప్రభు తెలుసు అని అడుగుతున్నారు ప్రభు. అయితే ఇక్కడ కొత్త వాళ్ళు చాలా మంది ఉన్నారు కాబట్టి తెలియకపోయి ఉండొచ్చు. అయితే మనం ఇక్కడ గమనిస్తే ఇక్కడ మనకి ఆల్టర్ సెట్ చేశారు ప్రభు. ఈ ఆల్టర్లో మనకి మీ అందరికీ ఎడమ వైపున, మీ అందరికీ కుడివైపున రెండు విగ్రహాలు నిలబడుకొని రెండు చేతులు ఎత్తున్నారు. సో అందులో కుడివైపు ఉండేది చైతన్య మహాప్రభు. ఆయన ఎవరంటే సాక్షాత్తు కృష్ణుడి యొక్క అవతారం, కృష్ణుడే ఆయన. అయితే పక్కన ఆయన పక్కన ఉండే ఆయన వచ్చేసి నిత్యానంద ప్రభు. ఆయన ఎవరంటే సాక్షాత్తు బలరాముడు. ఇక్కడ మనం గమనిస్తే జగన్నాథ్, బలదేవ్, సుభద్రావు ఉన్నారు కదా. సో జగన్నాథుడు ఎవరంటే చైతన్య మహాప్రభు, అలాగే బలదేవుడు ఎవరంటే నిత్యానంద ప్రభు. సో హీస్ ద మోస్ట్ కాన్ఫిడెన్షియల్ అసోసియేట్, దట్ ఈస్ హీస్ వెరీ క్లోజ్ విత్ లార్డ్ నిత్య, లార్డ్ చైతన్య మహాప్రభు. వై? ఇట్స్ బికాస్ ఎనీవే హీస్ బలరామ్. అండ్ ఇఫ్ యూ రీడ్ చైతన్య చరితామృత, దర్ ఇస్ వన్ ఇన్సిడెంట్స్ where you will understand how much he is close to Lord Chaitanya Mahaprabhu. That is, once Chaitanya Mahaprabhu was visiting a Shiva temple called Kapoteshwara Shiva. So Lord Chaitanya Mahaprabhu went inside Kapoteshwara temple to visit, have darshan, and he gave his sannyasa danda to Lord Nityananda and he went inside. అయితే యాక్చువల్గా నిత్యానంద ప్రభు ఎవరంటే సాక్షాత్ బలరాముడే. అయితే మనం ఇక్కడ ఇంకొక విషయం గమనించాలంటే, ఒకసారి చైతన్య మహాప్రభు శివుని యొక్క దర్శనం తీసుకుంటారు అన్నమాట. ఆయన పేరే వచ్చేసి కపోతేశ్వర శివ అని చెప్పేసి. అయితే ఆయన ఆ శివుని యొక్క దర్శనానికి వెళ్ళే ముందు ఆయన యొక్క సన్యాసి దండాన్ని నిత్యానంద ప్రభుకి ఇచ్చేసి ఆయన లోపలికి వెళ్ళిపోతారు అన్నమాట. సో ఫర్ ఎ సన్యాసి హిస్ మోస్ట్ వాల్యుబుల్ పొజిషన్ ఇస్ సన్యాస దండ. He is supposed to carry it with him wherever he goes. So what Lord Nityananda did, you know, as soon as Chaitanya Mahaprabhu went inside to have darshan, he broke Lord Chaitanya's sannyasa danda into 3 pieces and threw it into the river. Nijaniki cheppalante oka sannyasi ki ento mukhyamainadi entante sannyasa dandam. Ayaniki ekkadi vellipoyina kuda, ekkadi vellina kuda aa sannyasa dandanni teeskoni vellali. Aithe ఇక్కడ సన్యాస దండాన్ని చైతన్య మహాప్రభు నిత్యానంద ప్రభుకి ఇచ్చేసి లోపలికి దర్శనం కోసం ఎప్పుడైతే వెళ్తాడో అప్పుడు నిత్యానంద ప్రభు ఏం చేస్తారంటే ఆ సన్యాస దండాన్ని 3 ముక్కలు చేసేసి పారవేస్తారంట. అండ్ ఫ్రమ్ దాట్ డే ఆన్వర్డ్స్ దట్ రివర్ కేమ్ టు బి నోన్ అస్ దండభంగి నది. దట్ ఈస్ వేర్ ద దండ వాస్ బ్రోకన్ అండ్ థ్రోన్. సో దట్ రివర్ కేమ్ టు బి నోన్ అస్ దండభంగి నది. ఎనీవే ద పాయింట్ ఇస్, హౌ కెన్ లార్డ్ నిత్యానంద ప్రభు డూ లైక్ దిస్? How can he break the sannyasi danda of the Lord? So why did he do this? That is the question. Aithe aa Nityananda Prabhu vachesi aa dandanni 3 bhagalaga chesesi 3 mukkalu chesesi akkada unna nadilo padesadu anamata. Aa roju nunchi aa nadiki inkoka peru endante dandabanga nadi, nadi ani pilustaru. Endukante akkada sannyasi dandanni 3 mukkalaga chesi padesaru kabatti danni dandabanga nadi ani chepesi annaru. అయితే పాయింట్కి వచ్చేస్తే, అయితే ఎందుకు నిత్యానంద ప్రభు చైతన్య మహాప్రభు యొక్క దండాన్ని ఎందుకు ముక్కలు చేశాడు అని ప్రభు ప్రశ్నిస్తున్నారు. సో యాక్చువల్లీ దెర్ ఆర్ 3 రీజన్స్ ఫర్ దట్. ద ఫస్ట్ రీజన్ ఇస్, యాజ్ పర్ సన్యాస ఆశ్రమ ధర్మ, ఏ సన్యాసి సపోజ్ టు క్యారీ దిస్ దండ టిల్ హి రీచెస్ ఏ పర్టిక్యులర్ స్టేజ్. యాక్చువల్లీ ఫర్ సన్యాసిస్ దేర్ ఆర్ 4 స్టేజెస్. ద ఫస్ట్ స్టేజ్ ఇస్ నోన్ అస్ బహుడాక, సెకండ్ స్టేజ్ ఇస్ నోన్ అస్ కుటిచాక, థర్డ్ స్టేజ్ ఇస్ నోన్ అస్ హంస, అండ్ 4th stage ఇస్ నోన్ అస్ పరమహంస. సో ఈ సన్యాసి సపోజ్ టు క్యారీ దిస్ దండ అట్లీస్ట్ టు ద లెవెల్ వెన్ ఈ రీచెస్ ద స్టేజ్ ఆఫ్ కుటిచాక. సో లార్డ్ నిత్యానంద వాస్ థింకింగ్ చైతన్య మహాప్రభు ఈస్ ఆల్రెడీ ఇన్ ద పరమహంస స్టేజ్, ఈ స్వయం భగవాన్. సో వై డస్ హీ హ్యావ్ టు ఫాలో ఆల్ దీస్ రూల్స్ అండ్ క్యారీ దిస్ సన్యాస దండ? ఇట్స్ నాట్ రిక్వైర్డ్.
So that is the first reason why he broke the danda and threw it into the river. Aithe andariki aacharyamaina vishayam entante Chaitanya Mahaprabhu yokka dandani enduku Nityananda Prabhu virchipadesadu ante daniki moodu kaaranalu Prabhu cheptunnaru. So oka kaaranam entante ముఖ్యంగా సన్యాసి అనేవాడు ఈ దండాన్ని ఎల్లకాలం మోయాల్సిన పని లేదు. సో నిజానికి సన్యాసంలో 4 లెవెల్స్ ఉంటాయని చెప్పేసి ప్రభు చెప్తున్నారు. సో వాటి ఏంటంటే కుటీచక, బహుదక, తర్వాత హంస, పరమహంస అని ఒక సన్యాసి ఇలా 4 లెవెల్స్ ఉంటాయి. అయితే కుటీచక, బహుదక, తర్వాత కుటీచక వస్తుంది. కుటీచక వరకే ఇది మోయాల్సిన అవసరం ఉంటుంది, ఇంకా తర్వాత అవసరం లేదు. అయితే మనం ఇక్కడ ఆలోచించాల్సింది ఏంటంటే నిత్యానంద ప్రభు, చైతన్య మహాప్రభు ఆయన పరమహంస స్థాయికి వచ్చేసారు, ఆయనకి ఈ దండంతో పని లేదు, అందుకని ఎందుకు దీన్ని మోయాలి అని చెప్పేసి స్వామికి బరువు తగ్గించడం కోసము ఆయన దండాన్ని విరిచి పక్కన పడేస్తారు. ద సెకండ్ రీజన్ ఇస్ చైతన్య మహాప్రభు టుక్ సన్యాస దీక్ష ఫ్రమ్ శంకర సంప్రదాయ. హిస్ సన్యాసి గురుస్ నేమ్ వాస్ కేశవ భారతి. So if you take sannyasa from Shankaracharya Sampradaya, they will give you ekadanda. But if you take sannyasa from Vaishnava Sampradaya, you will get tridanda. So Chaitanya Mahaprabhu was carrying ekadanda, and since he was a Vaishnava, Nityananda Prabhu did not like that. So he broke the danda. So inko reddo kaaranam entante Chaitanya Mahaprabhu vachesi Shankara Sampradayam nunchi sannyasanni swikarincharu. Aithe శంకర సంప్రదాయం నుంచి సన్యాసం తీసుకున్న వాళ్ళందరూ జనరల్గా మాయావాదులు అంటారు వాళ్ళని. అయితే ఇక్కడ చైతన్య మహాప్రభు వచ్చేసి ఒక వైష్ణవుడు, అలాంటప్పుడు శంకర సంప్రదాయంలో సన్యాసం ఇచ్చినప్పుడు ఏకదండం అంటే ఒకే దండాన్ని ఇస్తారనమాట, ఒకే కర్రని ఇస్తారు. అయితే మన వైష్ణవ సంప్రదాయంలో సన్యాసం ఇచ్చినప్పుడు 3 కర్రలు కలిపి ఒక దండంగా ఇస్తారు. సో అలాంటప్పుడు ఒక వైష్ణవుడు ఏకదండాన్ని మోయాల్సిన అవసరం ఏముంది, త్రిదండాన్ని మోయాలని చెప్పేసి అందులో భాగంగా ఆ ఏకదండాన్ని విడిచిపడేస్తారు. And the third reason is Nityananda Prabhu is none other than Lord Balrama or Lakshmana. So in the scriptures it is mentioned that whenever the Lord wants anything, immediately Lakshmana will transform himself into that. For example, Nindral Kudayam, Nadandal Mediyadiyam, Irundal Simhasanamam. That's what they say. If the Lord wants to walk, then Lord Nityananda or Balrama will transform himself into chappals. If the Lord wants to stand, then he will turn himself into umbrella. If the Lord wants to sit, then he will turn himself into simhasana. So now, since the Lord wants to carry a danda, then Lakshmana will himself become the danda. So in reality, the Lord is carrying Lakshmana, but Lakshmana doesn't want to take service from the Lord, so he broke the danda. Ikka moodo kaaranam chaala adbhutanga prabhu vivarincharu endante Nityananda prabhu evarante sakshattu balaramudu ledha lakshmanudu ani cheppesi andariki telisina vishayame. Aithe ikkada Nityananda prabhu sakshattu balaramude, balaramudu entadi sevakudu ante aina bhagavantudiki ఎలాగ అవసరమైతే అలాగా అతను సేవా రూపం అయిపోతాడు. ఉదాహరణకి భగవంతుడు వచ్చేసి నిల్చున్నాడంటే అతనికి గొడుగైపోతాడు, అతను నడుస్తూ ఉన్నాడంటే అతనికి చెప్పులు అయిపోతాడు, అతను కూర్చోవాలంటే అతనికి సింహాసనం అయిపోతాడు. సో అందుకని భగవంతుడికి ఇంక వేరే అవసరం లేదనమాట. సాక్షాత్ నిత్యానంద ప్రభు ఉన్నాడు కాబట్టి ఏ రకంగా కావాలంటే ఆ రకంగా తన సేవ చేకూర్చగలుగుతాడు. అందుకని ఈ దండంతో ఏం పని ఉంది అని చెప్పేసి దాన్ని విరిచివేస్తాడు. Actually, I noticed that in the beginning of the class, you are all looking at me very lovingly. Now you are all looking at me with a very angry way. I understand what is the reason. So anyway, I will not take time, maybe on 2-3 minutes. So this festival, actually it was started by Lord Nityananda. What happened was, once a great devotee by the name Raghunath Das Goswami, he went to see Lord Nityananda, but he was so humbled, he was hiding in the distance. But Lord Nityananda saw him and he called him to come forward and he said, "You are hiding like a thief. You did not come in front of me. So I am going to punish you. And what is the punishment? You should feed
చిప్డ్ రైస్ చీటా ద హీట్ టు ఆల్ ద డివోటీస్ అసెంబ్ల్డ్ హియర్. అయితే ఈ పండుగ ఎలా మొదలైందనేది ప్రభు వృత్తాంతం చెప్తున్నాడు. మనకి ఒక గొప్ప భక్తుడు ఉన్నాడు, ఆయన పేరు వచ్చేసి రఘునాథ్ దాస్ గోస్వామి. ఆయన ఒకసారి ఒక ప్రదేశంలో ఆయన నిత్యానంద ప్రభు వచ్చినప్పుడు ఆయన ఎదుట పడకుండా ఆయన దాక్కొని ఉంటాడనమాట. సో అయితే కొన్ని కారణాల వల్ల ఆయన నిత్యానంద ప్రభు దగ్గరికి వస్తాడు. అలా నిత్యానంద ప్రభు ఎదురుగా వచ్చినప్పుడు నువ్వెందుకు దాక్కుంటున్నావు, నా దగ్గరికి రాకుండా నువ్వెందుకు దాక్కుంటున్నావు, నువ్వు దాక్కుంటున్నావు కాబట్టి నీకు ఒక శిక్ష వేస్తున్నాను. ఆ శిక్ష ఏంటంటే ఇక్కడ సమావేశమైన భక్తులందరికీ కూడా నువ్వేం చేయాలి అంటే అటుకులతో కూడిన మహాప్రసాదాన్ని వాళ్ళకి ఏర్పాటు చేయాలి అని చెప్పేసి చెప్తారండి. See, earlier also I told many good points, nobody clapped. But now after I made the announcement that the class is going to finish, you all clapped, no? Yes, I understand. So anyway, so from that day onwards, that is, Raghunath Das Goswami organized a big festival. He bought tons of chipped rice, fruits, dry fruits, condensed milk, dahi and everything. And he made huge quantities of chita dahi and sweet dahi. And he distributed to all the devotees assembled there. And then what happened? Lord Nityananda was so happy. He welcomed, from his mind, through his meditation, he invited Lord Chaitanya Mahaprabhu. Actually, Lord Chaitanya was not present there. But because Lord Nityananda invited him, Lord Chaitanya also came to that spot. And Lord Nityananda very joyfully began to feed Lord Chaitanya. And Lord Chaitanya started to feed Chita Dahi to Nityananda. Then Nityananda started feeding to Raghunath Das Goswami. Like this, it was a joyful festival of eating prasadam. అయితే ఈ శిక్ష వేశాడు. ఎవరైనా శిక్ష వేస్తే బాధపడతారు, దుఃఖిస్తారు. అయితే ఇక్కడ రఘునాథ్ దాస్ గోస్వామి చాలా పరవశించిపోయి చాలా ఆనందపడిపోయి వేల మంది భక్తులకి ఆయన పెరుగు మరియు అటుకులు మరియు పండ్లు అలాగే అద్భుతమైన డ్రై ఫ్రూట్స్ ఇవన్నీ కలిపి రెండు రకాల ప్రసాదం చేశారు. ఇందాక ప్రభు చెప్పినట్టు ఒకటి అటుకులు పెరుగుతో ఒక ప్రసాదము, ఇంకోటి ఈ పండ్లు తర్వాత డ్రై ఫ్రూట్స్ అలాగే అటుకులు ఇవన్నీ కలిపి ఇంకొక అద్భుతమైన ప్రసాదం చేసి అక్కడ వేల మందికి ఈయన ప్రసాదం ఏర్పాటు చేశారు. అయితే ఈ ఇలాగ ఏర్పాటు చేసినప్పుడు నిత్యానంద ప్రభు తన మనస్సు ద్వారా భగవంతుని వేడుకుంటాడు. అలా వేడుకున్నప్పుడు అక్కడికి చైతన్య మహాప్రభు కూడా అక్కడ విచ్చేస్తాడు. అలా విచ్చేయడంతో నిత్యానంద ప్రభు ఏం చేస్తాడంటే ఈ ప్రసాదాన్ని తన చేతులతో చైతన్య మహాప్రభుకి తినబెడతాడు. చైతన్య మహాప్రభు ఏం చేస్తారంటే ఆ ప్రసాదాన్ని నిత్యానంద ప్రభుకి తినబెడతాడు. నిత్యానంద ప్రభు మళ్ళీ తిరిగి ఆ ప్రసాదాన్ని రఘునాథ దాస గోస్వామికి ఇలాగా ఇవ్వడం జరుగుతుంది. ఈ రకంగా వాళ్ళు ఈ పండుగని చక్కగా విందులు ఆరగించే పండుగలాగా జరుపుకున్నారనమాట. సో వేణుధరి ప్రభు, ఆర్ వి హావింగ్ చీటా దహి టుడే? Yes. So the acharyas have said that whoever comes and celebrates Panihatti festival like this with the devotees and honors Chita Dahi Prasadam, they will all get the seva of the Lord. So please make sure that you all have Chita Dahi without fail. Jai Shri Panihatti Mahamahotsav ki, Jai Shri Nityananda Ram ki, Chaitanya Mahaprabhu ki, Raghunath Das Goswami ki, Jai Shri Prabhupada ki, Gaur Siddhanath Premanande, Hari Hari Bol, Hare Krishna, thank you.